హే హలో గైస్, వెల్కమ్ బ్యాక్ టు మై వీడియో వన్స్ అగైన్. సో ఇవాళ మన వీడియో టాపిక్ వచ్చేసి ఏం లేదు గైస్, చాలా అంటే చాలా సింపుల్. సో ఏంటంటే షార్ట్ గన్ ఛాలెంజ్ అనమాట. సో మన వాళ్ళందరికీ ఎమోట్లు ఉన్నాయి, సో మన దగ్గర ఏం లేవు. సో మొత్తం అన్ని చెత్త చెత్త ఎమోట్లు అయితే ఉన్నాయి, వేస్ట్ ఎమోట్లు అనమాట. సో గైస్ నేను వచ్చేసి బుయా యాప్ అయితే ఎక్కించుకున్నాను. యోషిక్ ఓన్లీ డబుల్ బ్యార్లు MP40 M1014 ఇంకేం ఆడకూడదు. ఎవరైనా వాడే వాళ్ళు ఉంటే ఇప్పుడు వెళ్ళిపోండి. వెళ్ళరు కదా, సరే. సో గైస్ వీడియోని అయితే ఎండ్ వరకు చూడండి, లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. ఎవరికి పెడితే వాళ్ళకి కాదు, జస్ట్ ఫ్రీ ఫైర్ ఆడే వాళ్ళకి అయితే షేర్ చేయండి, ఓకేనా? సో ఓకే, మనోడైతే వెళ్ళిపోయాడు. సంపతన్య ఆడవా? సరే అయితే బాయ్. సరే. సో గైస్ చూసారు కదా, సో మన వాళ్ళు అయితే ఇద్దరు వెళ్ళిపోయారు. సో అందుకనే డ్యూయో పెట్టి అయితే కంటిన్యూ చేసేసుకుందాం, ఓకేనా? సో రిసెప్ట్ అయితే 46 minutes అయితే ఉంది. సో నేనైతే ఎయిర్ డ్రాప్ బాన్ ఫైర్, ఓకే బాన్ ఫైర్ అయితే పెట్టేసుకున్నాను. ఈశ్వర్ సైడ్ డిస్టర్బెన్స్ వస్తుంది చూసుకో. సరిపోయిందా? ఓకేనా? స్టార్ట్ చేసినా. సో గాయస్ ఇందులోనే M1014 ఇంకా MP40 యూస్ చేసి 2 గిల్ ఛాలెంజ్ అనమాట. సో 2 గిల్స్ అనేవి వస్తాయి లేదో చూడాలి మరి, ఎందుకంటే రెండు షార్ట్ రేంజ్ అనమాట. సో ఎనిమిస్ అందరూ లాంగ్ రేంజ్ షార్ట్ రేంజ్ పట్టుకొని తిరుగుతారు. సో అందుకనే ప్రాబ్లం అయితే అయిపోతుంది. సో ఇప్పుడైతే మనం అయితే చక్కగా గేమ్ లోకి అయితే వెళ్ళిపోదాం. అది ఇది కదా స్పీడ్ అంటే. ర్యాంకుల్లో ఇలా అయితే అంత బాగున్నా, ర్యాంక్ అయితే గంట తిరుగుతుంది ఇలాగా. ఈశ్వర్ సే నాకు ఒకసారి 30 minutes తిరిగింది తెలుసా ఆ సర్కిల్. సో గాయస్ ఇవాళ లెజెండరీ అమౌంట్ ఒకటి వచ్చింది కదా, చూసినట్టే ఉన్నారు. సో గాయస్ ఆ అమౌంట్ ఎవరైనా కొంటే మీకు కింద కామెంట్ చేయండి, ఓకేనా? సో త్వరగా 50 subscribers రీచ్ అయితే మాత్రం గివ్ అవే అయితే ఇచ్చేద్దాం అనుకున్నాను, ఎందుకంటే ఆల్రెడీ నాకు 300 డైమండ్స్ టాప్అప్ ఈవెంట్ అయితే వచ్చేసింది. సో టాప్అప్ అయితే చేసేసాను, కాదంటే ఈ అకౌంట్ కాదు, నా రెండు అకౌంట్లో, ఓకేనా? సో గాయస్ 300 డైమండ్స్ లోపల ఏదైనా పర్లేదు గాయస్, ఓకేనా? సో ఇంతకుముందు 200 డైమండ్స్ అనే చెప్పాను, కాదంటే 200 డైమండ్స్ నాకు ఎందుకో చిరాగ్గా ఉంది. సో అందుకని 300 డైమండ్స్ మొత్తం అంతా గివ్ అవే అయితే ఇచ్చేద్దామని అనుకుంటున్నాను. సో 50 subscribers త్వరగా రీచ్ అవుతారని అనుకుంటున్నాను. సో 25 subscribers కి చాలా అంటే చాలా థ్యాంక్ యూ గైస్, ఓకేనా? వీడియోని ఎండ్ వరకు చూడండి, లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ఈశ్వర్ సాయి అప్పుడే దించే కాదు, మ్యాప్ వచ్చిందా? నాకు ఇంకా రాలేదు, ఆగు. కమ్యూనికేట్ విత్ యువర్ టీమ్మేట్స్ ఓవర్ వాయిస్ చాట్ టు ఇంప్రూవ్ యువర్ ఆర్ట్స్ ఆఫ్ సర్వైవల్. నాకెందుకు, నాకే ఆర్ట్స్ లేవు, నీకుంటే నువ్వు చూసుకో. కానీ హయ్యోట ఈ బ్లేడ్స్, ఆర్ట్ ఆఫ్ బ్లేడ్స్ మాత్రం బాగుంది. వద్దు వద్దు ఆగు, నీకు ఇంకా దించే దించే, నాకు ఇలాగ ఏం లేదు కదా. ఓరే డ్యామేజ్డ్ వెస్ట్ వేస్ట్. రివర్స్ సైడ్కి తిప్పే, రివర్స్ సైడ్కి తిప్పే, అక్కడ ఎవరు ఉండరు. రివర్స్ సైడ్. అరే ఇది అయితే నన్ను ఇక్కడ దింపి, నేను ఇక్కడ లూట్ చేసుకొని వస్తాను. ఊరినాయనో నాకేం కనబడట్లేదు ఇక్కడ, చెట్లు తప్ప. దిగకపోయినా సరే నేను ఎందులోనో ఉండిపోయి నేల లోపలికి వెళ్ళిపోయి భూమిలోకి వెళ్ళిపోయి స్విమ్మింగ్ చేస్తూ ఎలిమినేట్ అయిపోయాను అనుకో, నాకు ఎందుకునైనా. సో గాయస్ ఇదేనమాట నాకు నెట్ ప్రాబ్లమ్స్, చూసేరు కదా. అది G18. ఇప్పుడు రెండ్రా చూసుకుందాం. అరే అరే ఇప్పుడు మాత్రం మనకు కావాల్సిన కానీ ఒక్కటి దొరకవురా. వెస్ట్ లెవెల్ 3 VSS రైపర్, కానీ VSS లేదు. థామ్సన్ దొరికింది, అది థామ్సన్ వాడచ్చు కదా ఈశ్వర్, అది కూడా షార్ట్ రేంజేనే. కానీ నేను MP40 అన్నా, MP40 దొరికితే చెప్తున్నాను. డబుల్ బ్యారెల్ ఇచ్చి, అలా నాకు M10 ఇచ్చి. డబుల్ బ్యారెల్ కూడా లేదు.
ఓయ్ నాకు ఇక్కడ ఎక్కడో రెడ్ సింబల్ చూపించింది. ఏంటి ఇదే? ఇది రెడ్ సింబల్ చూపిస్తుందా? అది సంగతి. ఏ ఈశ్వర్, అక్కడ రెడ్ సింబల్ చూపించింది కదా, దాన్ని కొడుతుంటే ఏం అవ్వట్లే. ఏ ఎనిమిస్ ఎనిమిస్. క్లాసిక్ లో మాత్రమే బ్లూ జోన్ ఎవరు దిగరు, అదే ర్యాంకుల్లో అయితే మీద పడిపోతారు ఒక్కొక్కరు. ఏ ఇక్కడ ఎవడో బోల్డ్ అంత లూట్ వదిలేశాడు, కలిపి మరీ వదిలేశాడు. చెప్తాను, నాకు సైలెన్సర్ కావాలి. సో గాయస్, చిన్న చిన్న డిస్టర్బెన్స్ అయితే వచ్చేసాయి, వాటిని అయితే పట్టించుకోకండి, ఓకేనా. సో మనం మన దగ్గర ఉన్న చెత్తనైతే ఫస్ట్ విడిచిపెట్టేద్దాం. మ్మ్, మన దగ్గర ఉన్న చెత్త ఏంటంటే ఫస్ట్ వచ్చేసి నెంబర్ 1 హెచ్జిఎం, నెంబర్ 2 ఏఆర్ఎం. ఎందుకంటే రెండు షార్ట్ రేంజ్ అనమాట, లేదంటే మంచి మంచి గన్స్ అయితే దొరుకుతాయి. వామ్మో ఊరినాయన. మంచి ర్యాంక్ పుషింగ్ మూడ్ లో ఉంటామా, అలాంటప్పుడు దొరకదు చూసావా మళ్ళీ. ఈశ్వర్, నువ్వు ఇంకేదో గన్ ఎత్తావు, ఏ గన్ తీసావురా? పోనీ నీకు డబుల్ బ్యారెల్ ఇచ్చిందా, నాకు స్కార్ ఇస్తావు అందక్కడికి, లేదంటే థామ్సన్ ఇస్తాను, థామ్సన్ తీసుకో. సో మేమిద్దరం షేర్ చేసుకున్నాం గాయస్, ఓకేనా. సో ముందు టీమ్మేట్స్తో ఇలాగే ఉండాలన్నమాట కమ్యూనికేషన్. సో వాళ్ళకి కావాల్సింది మనకి, మనకు కావాల్సింది వాళ్ళకి ఇచ్చేసుకున్నామంటే మాత్రం అదిరిపోతుంది. సో ఏ ఎనిమిసా, ఇక్కడే ఎక్కడో ఉంటుంది అది. ఈశ్వర్ సై నాతో పాటు రా, చెప్తాను. మీదకి ఎక్కేద్దాం స్లాబ్ అనేది. ఇక్కడే ఎక్కడో ఉండాలి ఒక సిమెంటెడ్ హౌస్, దాని పక్కనే. అవును కదా, అది ఎటు ఇటు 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 వెళ్ళిపోవాలి. నీ దగ్గర స్కిన్ రా. ఇక్కడే ఉంటుంది అది. ఇక్కడ కాదు, ఎటు షిప్ యార్డ్ వైపే. రీసౌండ్ వస్తుంది. విపరీతంగా లాగ్ అవుతుంది నాకు గాయస్, నాకు విపరీతంగా లాగ్ అవుతుంది. సో మేమైతే మంచిగా లూట్ చేసుకున్న తర్వాత అయితే మళ్ళీ రికార్డింగ్ అయితే ఆన్ చేస్తాను, ఓకేనా. సో ఏమనుకోకండి. పోనీ నేను స్టార్ట్ చేశాను. సో గాయస్, నేను వచ్చేసి పోయాను అనమాట కరెక్ట్ టైంలో. ఒరే ఈశ్వర్ సై 34 వాచింగ్ నిన్ను. MP5 మార్చి డబుల్ బ్యారెల్ తీసుకో, ఇంకోటి నా దగ్గర ఉంది కదా. సో గాయస్, షార్ట్ గన్ ఛాలెంజ్ లో నేనైతే ఫసక్ అయిపోయాను. సో అప్పటి వరకు నాకు షార్ట్ గన్ అయితే దొరకలేదు నిజంగా. XM8 డబుల్ బ్యారెల్ ఆ రెండే పట్టుకొని తిరుగుతున్నాను అనమాట, సారీ స్కారు. సో దొరకలేదు. సో మనోడైతే ఫసక్ అయితే చేసేసాడు. సో మనోడిని 27 మంది చూస్తున్నారు మొత్తానికి. ఈశ్వర్ సే బుయ్య కొట్టు. 2 ఎలా ఈశ్వర్ సే 2 ఎలా వెళ్ళి దాక్కో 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 దాక్కో, త్వరగా త్వరగా త్వరగా. ఈశ్వర్ సే తీసుకో, అది సంగతి. వెళ్ళు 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 వెళ్ళు. నీకు 110 చాలు రా, ఒకడే ఉన్నాడు కదా. ఇంకేం లూట్ చేస్తా, ఎక్కడో దగ్గర దాక్కునుకో. నిజంగానా? వేసుకుంటూ వెళ్ళిపో అలా ఒక్కొక్కటి ఒక్కొక్కటి. సూపర్. అది అదిరా, ఎక్సలెంట్. సో గాయ్స్, వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. సో లైక్ చేయండి, షేర్ చేయండి. అరే 22 బ్లూ వాల్స్ ఏం చేస్తావురా నువ్వు? దాచుకోరా, లాస్ట్ గేమ్లో వాడుకోరా. చాలా అన్ని వేసు. ఎన్నేసావు ఇప్పటికి? అవును, ఇంట్లో ఉన్నాడేమో చూసుకో, MP40 పడుతుంది తిరిగి. దొరికినట్టు వేసే, ఆయన మాత్రం అసలు వదలకు.
ఏ ల్యాండ్ మైన్లు పెట్టి ఇంటికి చుట్టూ అన్ని సైడ్లు. ఒరే M14 రా చిచ్చి. నా దగ్గర ల్యాండ్ మైన్ ఉందిరా ఇందాక నా లూట్ బాక్స్ లో. సూపర్ రా. అరే అరే వెళ్ళకు బయటికి వెళ్ళకు. ఒరే ఎంత ధైర్యం రా నీకు. అదిగో కొడుతున్నాడు రా వెళ్ళరా లోపలికి. లాంగ్ రేంజ్ చేసుకొని కొడుతున్నాడు రా. ఇట్రా కూర్చో ఇక్కడ కూర్చుని పో. అని రాని అన్ని కెలుకు. అరే కుట్రా స్కోప్ పెట్టి కుట్రా పర్లేదు. ట్రీట్మెంట్ కనే కదా. అరే ఆగ్రా మొత్తం అన్ని వేస్ట్ చేసి ఇక్కడ పెద్ద పెద్ద వాళ్ళే చేస్తారు అమిత్ భాయ్ ఇలాంటి వాళ్ళే. లాస్ట్కి వచ్చేసరికి ఏదో దాంతో వేసేయడం. రే నువ్వు గోడని కొడుతున్నావు. రే వెళ్ళరా లోపలికి వెళ్ళరా. అవునరా మరి లాస్ట్ వరకు వచ్చాం కదా బుయ్య కొట్టకపోతే వేస్ట్. అరే గ్లూవల్స్ తీసుకో అక్కడికి వెళ్ళి. అరే ఆడే మహానుభావుడు రా ఫ్లాష్ బ్యాంక్ ఆడి ముఖం మీద ఆడే వేసుకుంటున్నాడు. ఒరే దొరికితే మాత్రం వదలకరా అని. వెళ్ళదు అదే గ్లూవల్స్ తీసుకోవాలి. దేవాపు నువ్వు వచ్చి లోపలికి వెళ్ళిపో వద్దు మనం బుయ్య కొట్టాలిరా ఎలాగైనా. నీ మీదకి వచ్చాడు. వస్తున్నాడు. రే అరే ఆగురా ట్రీట్మెంట్ కనేట్రా. అరే నోపుగడ్రా. అది సో గాయస్ మొత్తానికి అయితే షార్ట్ గన్ ఛాలెంజ్ లో అయితే బుయ్య అయితే కొట్టేసాం. ఈశ్వర్ సార్ ఎమోట్లు వేసుకోమ్మా. ఇట్స్ ఎమోటీ టైమ్. సో గైస్ ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి గైస్. ఓకేనా. సో మంచి వీడియోస్కి అయితే సో సబ్స్క్రైబ్ చేసి బెల్ నోటిఫికేషన్ అయితే ఆన్ లో పెట్టుకోండి. సో గైస్ థ్యాంక్ యూ ఫర్ వాచింగ్. టాటా బాయ్.